우리 화산 약초가 또 한 점 했다고 오라건디. 아이고, 풀이 그냥 어떻게 차고는 어디로 갈 줄은 모르겠네요. 아이고, 갈 데가 꽉 차갖고는 그냥 길도 뭣도 없고 진짜 고약하네요, 지리. 아이고, 여러분, 여 갈대발을 해치고 가겠습니까? 진짜 가기 힘들겠죠. 호피 찾기가 이렇게 힘든답니다. 길도 없고 이제 어디로 갈 줄도 모르고. 아이고, 사람 죽겠네. 가도 갈대밭이 끝이 없고. 아이고, 찾기가 엄청 힘드네요. 이러고 그냥 가다가 노르나 한번 톡 튀어나가면 깜짝 놀래갖고 뒤로 자빠진답니다. 아이고, 진짜 힘드네요. 호피야, 얼른 나오라. 그냥 길이 깡 묶어져갖고 길도 없는 갈대밭으로 버젓이 헤매고 왔더니 또 물이 나와갖고 물주기로 한참 따라왔더니 우리 화산 야초가 있네요. 그래갖고 이렇게 또 호피를, 무늬가 이쁜 호피를 이렇게 또 한 점 했네요. 그래도 물탐을 잘하니까 이렇게 한 점이라도 보지. 그렇지 않으면 진짜 힘드네요. 이건 물이 여름에 비가 많이 왔는가 전체가 그냥 완전히 뒤바뀌져 갖고 댕기기도 힘들고 호피 찾기도 힘들고 그러네요. 또 이 호피도 커갖고 혼자 못 들겠네요. 물론은 한 두 뼘 반이고 옆으로도 한 뼘 반이네요. 옆으로도 한 뼘 반 물론은 두 뼘 그러네요. 그래도 오늘 오전에 쇠 빠지게 고생하고 다른 데로 옮겼더만 그래도 이렇게 좋은 호피를 또 한 점 보내요. 기분이 그냥 너무 좋네요. 그냥 어떻게 뛰어갖고 호피들이 아닌 것 같이 보이네요. 대충 이렇게 찍어갖고 보여드릴게요. 진짜 이쁜 색깔이 나오죠.
이것도 싹 씻으면 또 아주 보기 좋은 빛깔이 또 나온답니다. 커피를 대충 닦아놨더니 이렇게 이쁜 색깔이 나오네요. 이 장갑은 우리 박평순 구독자님께서 사서 보냈는데 올해를 그냥 독을 닦다 보니까 좋은 장갑이 다 닳아지네요. 고맙게 잘 쓰고 있는데 떨어지는 건 아까워서 어쩔까요? 진짜 이쁜 호피죠. 너무 빛깔이 잘 나왔어요. 속에서 그냥 시음도 나고 허리도 그냥 깍지고 해갖고 완전히 그냥 얼굴이 매골이 안 나더만은 그래도 대충 이렇게 닦아놓은 게 얼마나 이쁜 색깔이 나와요. 진짜 좋은 색깔이죠.